สวัสดีจ้า มื้อนี้ฝนมาหาแล้วจ้ะ มื้อนี้ฝนพากินเมี่ยงนะจ้ะ เมี่ยงหอยแครง มื้อนี้ฝนได้หอยแครงยักษ์ ต้องมีเสียงเอโคแล้วมันจะหอยแครงยักษ์ ยักษ์ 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 เพราะว่ามันตัวใหญ่ เนี่ยฝนได้น้ำจิ้ม น้ำจิ้มถั่วเด้อจ้ะ สีคือจั่งสิบ่เผ็ดนะคะ แต่ว่าเผ็ดจ้ะ พริกมันเผ็ด แล้วก็เส้นขนมจีน ที่จริงฝนว่าสิเอาเส้นหมี่นะจ้ะ แต่ว่าขนมจีนเมื่อวานนี้ฝนลวกห่อหนึ่งแล้ว บ่เบิด ฝนขออนุญาตเลยเด้อจ้ะ กินกับหอยแครงยักษ์ ยักษ์ ยักษ์ เสียงเอโค มื้อนี้บ่มีผักหยังเลยจ้ะ โอ้ย หอยแครงตัวใหญ่ แต่ว่าอันข้างในบ่ค่อยใหญ่จ้ะ อันนี้กำหนึ่งพุ้นเด้อจ้ะเนี่ย เดี๋ยวขอกินแบบบ่ใส่อิหยังก่อนนะ มันสิเหนียวบ่ ฝนบ่เคยกินตัวใหญ่ปานนี้นะจ๊ะ มันสิแซ่บปานใด จิ้มเลย แซ่บกว่าที่คาดจ้ะ กรุบๆ ฝนคิดว่ามันสิเหนียว มันบ่เหนียว ดูถูกเพิ่นไว้ ดูถูกตั้งแต่ซื้อมาแล้วจ้ะ เว้ากับหมู่ หมู่พาไปก็ว่า โอ้ย บ่เป็นตาแซ่บดอก มันตัวใหญ่ แต่ว่าหางมันเป็นตาเข้ากล่องสวยนะจ๊ะ ก็เลยซื้อมา ตัวบ่ใหญ่ได้จ้ะ อยู่ข้างใน ตัวน้อยๆ ใหญ่แต่เปลือก แต่ไคอยู่จ้ะ เนื้อมันแซ่บ ราดน้ำจิ้ม ห่ออีกแล้ว รอบที่แล้วก็กิน รอบนี้ก็กินนะจ๊ะ อยาก แซ่บจ้ะ กินดี น้ำจิ้มอร่อย อันนี้แบบลวกแบบสุกโพดโพเลยเด้อจ้ะ มันตัวใหญ่เลยต้องลวกแบบสุกๆ นะจ๊ะ จิ้มกัน กรอบนะ ตัวใหญ่จ้ะ อันนี้โอเคอยู่ โตกับเปลือกบาลานซ์กันอยู่ ตัวแรกนี่เด้อ ตัวนี้ โตส่ำนี้ แต่เนื้ออยู่ข้างในส่ำนี้ บ่บาลานซ์กันเลย จิ้มอีกก่อนจ้ะ จิ้มจั่งซี้ก็แซ่บๆ จ้ะ น้ำจิ้มแซ่บ กินสองคำเริ่มเผ็ดละ แล้วพริกเผ็ด นั่งกินคนเดียวมันก็จะเงียบเหงาแน่นะจ๊ะ เต็มปากแบบว่า เอาละ ฝนบ่ห่อเมี่ยงแล้วบัดนี้ จิ้มแซ่บ ตัวใหญ่ๆ จ้ะ ตัวใหญ่อีหลี แต่บ่เหนียวเด้อจ้ะ ตัวใหญ่สิว่ามันสิเหนียวบ่เหนียว กรอบดีจ้ะ ว่าสิห่อกะกินเป็นโตเลยจังซี้นะจ๊ะ แซ่บดี เอา ห่อกันจ้ะ ห่อจักโตกัน อันนี้ฝนอุ่นรอบสองเด้อจ้ะ ขนมเส้นถุงนี่ แต่ว่าเส้นกะบ่มน เส้นกะยังเป็นเส้นๆ สวยงามเหมือนเดิมนะจ๊ะ ห่อแบบนี้ คำใหญ่แน่เด้อจ้ะ ห่อกะแซ่บจ้ะ ห่ออีกก่อน อีกจักคำก่อนนะ ผู้ใดอยู่ใกล้มากินเป็นหมู่ฝนแน่นะ ป้ายอมกะบ่มากินเป็นหมู่ฝน อันนี้คำใหญ่คักอะ ปูน้อย ปูน้อยอยู่ในนี่ คุยเลยจ้ะ น้ำจิ้มฝนตำบ่หลายนะ ฝนมาหอยบ่หลาย คุยเลย ตัวใหญ่แฮง ส่ำลูกกอล์ฟ เบิ่งข้างในมันสิเป็นจั่งใด เราเปิดบ่ได้จ้ะ มันแข็งแฮง ดึงออกมาเนาะ มาจากข้างใน ตัวใหญ่ อันนี้ฝนเลือกว่าซั่น ลวกจนว่ามันสุกนะจ้ะ โอ้ คำใหญ่จ้ะ ผู้ใดเห็นหอยแครงใหญ่ๆ คิดว่ามันสิบ่แซ่บ บ่ต้องย้านนะจ้ะ ฝนกินแล้ว มันกรอบดีอยู่จ้ะ มันบ่เหนียว กินดีอยู่ มันใหญ่หลาย ฝนแหะมันออกบ่ได้จ้ะ มันแข็ง กินดีอยู่จ้ะ ซื้อเลยเด้อจ้ะ ถ้าเกิดผู้ใดเห็นเนาะ ว่า โอ้ ใหญ่ปานนี้มันสิแซ่บบ่ล่ะ แซ่บอยู่จ้ะ แต่ว่าถ้าเกิดผู้ใดมักแบบหวานๆ ก็ต้องเป็นหอยตัวน้อยๆ จ้ะ อันนี้มันสิหวาน แต่ว่าหวานบ่คือจั่งหอยที่เฮาลวกแบบเลือดๆ นะจ้ะ อันนี้หวานแบบ หวานใช้ได้ แล้วก็กรอบดี บ่เหนียว เปลี่ยนท่านั่งแล้วจ้ะ นั่งพับเพียบ หอยตัวใหญ่ อ่างเด้อจ้ะ สะออนมันใหญ่แล้วมันก็กินดี มื้อนี้พระเอกของฝนก็หอยนะจ๊ะ กินอร่อย เดี๋ยวฝนขออนุญาตไปก่อนนะจ๊ะ โดนแล้ว ทั้งกินทั้งอ้างทั้งคุยอยู่เนี่ย เดี๋ยวพ้อกันใหม่คลิปหน้านะจ๊ะ คลิปนี้ฝนขออนุญาตไปแล้ว ขอบคุณหลายๆ นะจ๊ะ ขอบคุณที่เข้ามาชมคลิปนะจ๊ะ ขอบคุณที่สนับสนุน ขอบคุณที่เป็นกำลังใจให้ฝน ขอบคุณหลายๆ จ้ะ ขอบคุณค่ะ บ๊ายบายจ้ะ